హలో ఫ్రెండ్స్, మనమైతే చెన్నై ఎగ్మోర్ రైల్వే స్టేషన్లో అయితే ఉన్నాం. అండ్ ఎగ్మోర్ నుంచి అయితే మనం తిరుచిరాపల్లికి వెళ్తున్నాం. మరి ముందు వీడియోలో మీరు చూసారు విశాఖపట్నం టు చెన్నై. అండ్ మనం అయితే ఇప్పుడు తిరుచిరాపల్లి అయితే వెళ్తున్నాం. అండ్ గుడ్ మార్నింగ్. తిరుచిరాపల్లి అయితే మనం వచ్చేసాం. నైట్ అంతా మంచి నిద్ర అయితే పట్టింది. అండ్ మీరు చూస్తున్నారు కదా మా మబ్బు మొహాలు. అండ్ తిరుచిరాపల్లిని తిరుచి అని కూడా పిలుస్తారు. మీరు చూడండి, అక్కడ పింక్ అండ్ బ్లూ రెఫరెన్స్ స్క్రోల్ అవుతుంది కదా నేమ్. అది చూడడానికి అయితే చాలా ఫ్రెష్ లుక్ అయితే ఇచ్చింది మార్నింగ్ దిగ్గానే. అండ్ ఇదైతే స్టేషన్ లుక్. అండ్ మన వాళ్ళు అయితే ఫ్రెష్ అవుతున్నారు ఫ్రెండ్స్ అందరూ. అండ్ ఇదే మేము అండ్ మా ఫ్రెండ్ పొద్దున్నే టీ తాగడానికి అయితే ఈ పంచైన ఎక్సలేటర్ మీద ఎక్కి పరిగెడుతున్నాం. అండ్ ఇది పైనుంచి వ్యూ తిరుచిరాపల్లి. అండ్ బ్యూటిఫుల్ లుక్ అయితే ఉంది. అండ్ అయితే ఇండియాలో 5th సేఫెస్ట్ సిటీ అంటే ఉమెన్స్కి. అలాగే తమిళనాడులో వన్ ఆఫ్ ద క్లీనెస్ట్ సిటీ అంటే ఇది. అండ్ స్టేషన్ లుక్ అయితే చాలా బాగుంది. మ్యాక్సిమం చెన్నై స్టేట్లో నేను గమనించింది ఏంటంటే రైల్వే స్టేషన్స్ చాలా బాగున్నాయి. అండ్ మనోడు టీ అయితే తాగుతున్నాడే. అండ్ ఉదయాన్నే బోండాలు రొట్టెలు మనోడు పడుకున్నాడు. అండ్ స్టేషన్ బయట అయితే మనం ఉన్నాం. పూల దండలు అన్నీ అప్పుడే అమ్మడం స్టార్ట్ చేస్తున్నారు. ఎందుకంటే ఎక్కువ పూజలు అన్నీ చేస్తుంటారు కాబట్టి. అండ్ ఇక్కడైతే మనకు మెస్ అయితే ఉంది, గురువు మెస్. ఇంకా తీయలేదు, తీసుంటే ఇప్పుడే టిఫిన్ చేస్తుందాం. అండ్ ఇది స్టేషన్ అవుట్లుక్. అండ్ ఆటోలు అయితే వచ్చాయి. ఎవరో ట్రైన్ ఎక్కడానికి వచ్చినట్టున్నారు. అండ్ స్టేషన్ లుక్ అయితే ఇక్కడి నుంచి బాగుంది. అండ్ మన ఇండియన్ ఫ్లాగ్ మూన్ వెనకాల బ్యాక్గ్రౌండ్తో మెరిసిపోతుంది. అండ్ ఇదైతే బస్ స్టాప్. ఇది బస్సెస్ వచ్చి ఇక్కడ ఆగుతాయి. అండ్ మన తిరుచిరాపల్లి జంక్షన్. వావ్, స్టేషన్ చాలా పెద్దది, చాలా బ్యూటిఫుల్గా ఉంది నిజంగా. స్టేషన్ చెప్తున్నాను కదా, బ్యూటిఫుల్ స్టేషన్స్ నిజంగా చెన్నైలో ఉన్నవి. ఆ కలర్ రెఫరెన్సెస్ కానీ సెక్యూరిటీ కానీ చాలా బాగున్నాయి. అండ్ మన వాళ్ళు కూర్చొని మరి నిరాహార దీక్ష చేస్తున్నారు ట్రైన్ కోసం రావాలని. అండ్ సబ్వే కూడా చూసారా, అంత చక్కగా బిల్డ్ చేశారు సబ్వే. అండ్ మేమైతే సబ్వే నుంచి అవతల వైపు టిఫిన్ చేయడానికి అయితే వెళ్తున్నాం. అండ్ ఇంకా టైం అయితే అయ్యింది. ఇంకా ట్రైన్ టైం కూడా దగ్గరలో ఉంది, 7:30కి ట్రైన్. అండ్ ఇంకో సబ్వే ఇది. అండ్ ఈ సబ్వేస్ నుంచి అయితే మీరు ఈజీగా ప్లాట్ఫామ్స్కి ట్రావెల్ చేసుకొని వెళ్ళిపోవచ్చు, అంత చక్కగా డిజైన్ చేశారు. అండ్ ఫ్యూచర్లో కూడా మన విశాఖపట్నం రైల్వే స్టేషన్ ఇలాగే డెవలప్ అయిపోతుంది సబ్వేస్తో. అండ్ ఫైనల్లీ టిఫిన్ షాప్కి అయితే మనం వచ్చేసాం. ఇక్కడైతే ఇడ్లీ వడ ఉన్నాయి. మనోడు రాగానే తమిళ పాటది అయితే వెల్కమ్ చెప్పాడు. అండ్ స్టేషన్ నుంచి మీరు అలా బయటకు అయితే వస్తే రైట్ సైడ్ ఈ షాప్ ఉంటుంది. ఎక్కువ దూరం కూడా వెళ్ళవసరం లేదు. ఎక్కువ దూరం వెళ్ళారంటే మీకు షాపులు కనిపించాం, ఆల్రెడీ మేము ఎతికిసాం. కాకపోతే తప్పకుండా ఇక్కడ ట్రై చేయండి. మనకైతే ఇడ్లీ వడ ఇచ్చేసాడు. చూద్దాం టేస్ట్ మన ఆంధ్రాకి ఎక్కడికి. నిజంగా ఇడ్లీ అయితే సూపర్ ఉందబ్బా. ఆ చట్నీతో సాంబార్తో చాలా వావ్ అనిపించింది. ఇంకా వడ చెప్పాలంటే చాలా స్మూత్గా అయితే దిగిపోయింది. పెద్దగా కష్టపడలేదు, స్మూత్గా సింపుల్గా టిఫిన్ అయితే వెళ్ళిపోయింది. అండ్ టేస్ట్ అయితే ఎక్సలెంట్. ఏం భయపడవద్దు. తిరుచిరాపల్లి స్టేషన్ నుంచి బయటకు వచ్చి రైట్ సైడ్ అయితే తినేయండి. ఏ బ్యూటిఫుల్ టిఫిన్ ఈజ్ ఏ బ్యూటిఫుల్ స్టార్ట్ అని కవి చెప్పాడు Ppk అని. అండ్ అది తెలిస్తే కామెంట్ అయితే మీరు చేయండి. అండ్ టిఫిన్ అయితే అయింది. అండ్ మీకు సబ్వే ఎక్కి ప్లాట్ఫామ్కి అయితే వచ్చేసాం. అండ్ మన ట్రైన్ రెడీగా ఉంది, తిరుచి టు మదురై. అండ్ ఇంకా మేము మదురై అయితే వెళ్తున్నాం. నెక్స్ట్ వీడియోలో చూడండి తిరుచి టు మదురై. ఓకే ఫ్రెండ్స్, లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. బాయ్ ఫ్రెండ్స్.